오늘 해볼 것은 로블 어디였냐? 어디 갔지? 로블록스 스카이블럭입니다. 소리 쭉. 일단은 버그. 아, 버그! 또 나갔다 해야 되네. 접속되면 세 번째 시도. 안 되겠다. 레인한테 어떻게 해야겠다. 아씨. 검색하고 올게요. 여러분 안 되겠네요. 그냥 스카이 말고요. 조마텍, 좀비어텍. 엄마 갑자기 슈시 큐큐큐. 아, 내기. 야, 레인. 야, 님 누구야? 레인이. 야, 권총이다. 쌍권총 하고 총 살 때는 여기서 사는데 오직 이건 총 사야 되는데 귀찮아. 여기선 리볼버 같은 총 쓸 수 있고 칼은 레벨업해서 좀비 같은 것도 할 수 있는데 아마도 이거 감염전 이거 있는데 그거 준비를 받는 거거든요. 이거 할 때 스캔인가봐요. 얼음 좀비 취소. 빠른 좀비. 얘가 빠른 좀비야? 모래괴물. 피해량이 폭탄 좀비가 제일 세네. 원래 왠지 그렇다 했어. 리볼백. 사고 싶었다. 웨브 클리어다. 리볼버. 우와마야! 리볼버. 나 죽네. 우씨, 이거 왜 이렇게 세? 이 녀석도 왜 이렇게 세? 얘네 왜 이렇게 세냐? 이는 친보단 나을 것 같네. 엄마 깜짝아! 죽음. 우와, 엄마야! 무빙쳐하고 얘네들 다 떨어뜨려야겠다, 여기서. 아! 해구, 이건 아니지! 왜 천사인데! 왜 천사야! 천사 준비. 맞으면 끝이다. 아포. 얘 겁나 아프단 말이야. 조마. 내가 처리해야겠어. 천사, 마야마! 아! 천사 준비고 뭐고 도망가야 돼. 같은데? 살았다. 후두두두두두. 내가 원했던 천사 준비 코두두두. 내가 죽였다 천사 준비! 아!
나 죽게 생겼는데? 꺾고. 무빙치기, 무빙치기, 무빙치기. 무빙치기, 무빙치기, 무빙. 와, 나 죽네. 아, 깜짝아. 달려. 무빙치기! 무빙들아! 안에서 올라가. 저는 무슨 무빙치기. 오집어 사야지. 엄마야, 엄마, 엄마. 살려줘! 흑유. 잠시만, 이거 안 되는 건 아니지? 어딨어? 큰일 났다, 화염병! 무빙들아. 와, 나 죽어. 와. 야, 천사 뭐냐, 실화냐? 화염병. 우지기관총. 아, 사람이네? 우지기관총. 아, 내가 이랬지. 좀비 엄청 많아. 트럼무빙. 트럼무빙.
들었어. 말 안 했네. 게임인 줄 알고. 아, 녹화 안 주. 뭐야, 사람을 뭐야? 얘 총 나발이다. 이 녀석 왜 나한테 끌려오는데? 깜짝. 와이씨. 무성, 무성. 맘맘맘. 나 살. 아싸. 겁먹군다. 인벤토리 들어가서 검 들어가서 영어는 뭔지 모르겠지만 다 외웠고 태엽장치 장착 3점 가서 총 하나가 950원이네. 트렌치 산타총 발사 속도 발사 피해량사 발상 속도 올리서 정확도 3. 아니 얘가 더 좋은데? 상점 가서 이 총하러 이 총 정도 피해량은 그것보다 좋은데 트렌치 산타 총을 사야 될까? 그냥 와다다 쏘는 게 좋은데. 일단 가야겠는데. 1인칭 마트가 좋아. 야! 레이님! 야! 와씨, 왜 아파, 왜. 아싸, 계정 막. 컴보. 이 자식들 왜 나한테 오는 건데! 살려줘. 아, 사람 살려. 아! 뭐라고? 어. 엄마야, 빠른 좀비. 일단 안 되겠어. 슬비, 뭐래, 레니!
너 이러면 안 되지. 이러면 안 되지. 이러면 안 되지. 오, 살았다. 아, 보스. 악마 운주? 내가 제일 싫어하는 악마구나. 아하. 왜, 얘야? 얘 뭔데? 이거 사람이야? 나만 때리냐? 아닌데? 얘 악마 아닌데? 얘 악마 군주 아닌데? 그냥 악마인데? 얘 악마야? 혹시 너냐? 악마 공주? 오, 잠시. 죽게 생겼어. 악마 군주, 악마 공주, 악마. 와! 밥 먹고 와야지. 밥 먹고 와야지. 야. 밥 먹고 재시작. 밥 먹고 끼! 아! 차려온기. 천이다. 뭐지? 나 왜 천 원 있지? 막 써. 아우, 퇴업장치 말고. 여기 어딘가 숨을 데가 있었는데. 내 기억엔. 내가 잘못 본. 칼 좀 바꾸려고 그랬더니 정말. 얘네를 좀 쓸어야 될 것 같아. 쓰러뜨려야 될 것 같거든. 일단 1번도. 여러분, 칼에선 제가 제일 좋아하는 칼을, 자, 3년 칼에서 이거 뭐야 이거 나뭇잎검. 나뭇잎검 이제 없애더라고요. 나뭇잎검. 총 들어. 무지개간 총. 나 쏴 죽여. 앞이 없다. 비집치우고. 나 트렌치 산타 좀 사야겠다 일단. 다음 맵에 나오니 무빙치기! 아싸 무빙. 후두둑 동글. 내가 죽일 거 아니야 이것들아. 후두둑 탁탁. 오 살았다. 와 보라색 죽였나 보다 내가. 이 녀석들 왜 나한테만 오는데 다른 사람들도 있는데. 이 녀석들 그치. 와 죽어버렸다. 여기 있으면 안 될 것 같아. 3발씩 나가는 거다. 1번로. 뛰기 자식. 그치. 뭐? 해. 어. 투척.
흑규 피 없어. 죽어. 다 몽성을 드러내는데? 이 녀석들 안 맞았군. 야, 뱀파이어다. 뱀좀비, 뱀좀. 아! 죽을 뻔했다. 슛! 유. 좀비들은 뛰지 못하지. 대 그러니까 여기 있으면 사는 거야. 사격 좀 하고 싶은데. 바보 아닌가? 저거 좀. 응. 일본 노트. 아니? 타타타타. 무빙치기, 무빙. 와, 나 방금 사이로 쏙 들어갔다. 살았다. 쏙 들어가서 살았다. 타타타타. 무빙. 무빙치기, 무빙. 인베! 또 올라가자. 어디 올라가는 곳. 오케이, 무빙. 이 녀석들이. 무빙 찬다. 무빙 쳐야 돼. 무빙 쳐야 돼. 이 녀석들 엄청 따라오네. 나 인맨 들어가야 된단 말이야. 저기 네모니까. 또 죽였다. 보라색. 또 죽였다. 메롱. 이거 사람이다. 이거 사람이다. 좀비가 이렇게 못 들었나? 사람이 여기서 좀 뭐 좀 해야겠다. 천이 좀 죽어. 와, 살았다.
이 꿀자리인데? 사람이네, 사람. 립맨 들어가겠다. 인벤토리. 넷! 실제 반영하지 마라, 이 채식제양. 축구는 턴 던져. 여기 꿀자리구나. 아, 죽었다. 어우, 정말. 온라인 게 얼마 있지? 응? 1153이구나. 조금만. 아, 진짜 방금 아까 꿀자리로 가야겠다. 좀 먹고 가자. 죽을 수 있어. 내리니까.
이자딕들. 사냥감. 감이야. 마마마마. 벽. 그 뱅글뱅글. 뱅글뱅글. 온라인 해야 되는데 왜 계속 뱅글뱅글 거리냐. 뱅글뱅글. 얘들 죽이고 간다. 천사라도 죽이고 간다. 천사라도 죽여야 돼. 천사라도 죽이고 간다. 천사 노래. 너무 멀리 가면 안 되고 너무 가까이 가서도 안 되니까 끌다 싶어서 거리를 두고 설 수 있도록 해야 돼. 천사라도 죽였으니까 죽어도 되거든. 총을 바꿨네. 보스다. 짜띠. 자식. 손에 1인칭 써자. 이렇게 일단 구매 5장 장착했고 2,000원 필요. 촉보면 딱이지. 5,000 기본으로 찍었었던데 100렙은 기본으로 찍었었으니까. 투척. 내가 제일 싫어하는 층이 한 발씩밖에 못 쓰는 거다. 딱딱딱딱. 그거 위로 올라가 있어야 돼. 위로 올라가야 했어야 되는걸? 저기다. 이런 데서 올라가서 쏘자. 사격 좀 해야겠어. 이 녀석 저 좀비. 너 여기 있어. 내가 사격 정도는 잘하거든. 이거 써. 사격하는 잘해. 내 사격 범위를 벗어나겠다 이거 아니야? 내 사격 범위를 벗어날 순 없지. 좀비 따위가. 오케이. 15렙. 아주르곰 장착. 게란드. 야, 나 막 쏘는데 다 맞아. 2마리 죽였어. 와, 이거 소리 좋다. 오케이, 죽였다. 오케이, 사격. 와, 6분 남았네, 수업하려면. 죽었네.
여기 사람들 어그로 끌어도 잘 막아봤지. 더. 엄마야! 좀비. 똥을 하나 틀어놔야지. 얘들 엄청 시끄럽네. 노래 틀어놔야지. 죽었네. 이거 아니야. 난 이 노래 듣기 싫어. 망상세. 이 노래 좋던데. 오지네. 이마. 빡집중이다. 이것들아 빡집중한다. 빡집중할 거니까 오지 마라. 오면 죽는다 무조건. 무조건 죽는다. 기다렸다. 우와, 이 커다란 녀석은 못 들어오니까. 지었다. 됐다. 됐. 사람이야. 엄마야. 짠. 준비됐거든. 먹고 싶냐? 먹고 싶냐고. 먹고 싶냐고. 무빙 얘 쩌네. 무빙 쩌네 얘. 얘 무빙 쩐다. 얘 사람 같은데. 엄마 깜짝아.
수업하고 뭐 해야 돼요? 그러면 수업하고 올게요. 수업하느라 튕겼다. 그럼 또